అంటే పంది, గొడ్డు ఎక్కువ అయితే ఈ అమెరికన్స్ అవే తింటారు. చికెన్ ఏందంటే ఇక మనలాంటి వాళ్ళకే ఇది. ఇక్కడ చికెన్‌లో కూడా టైప్స్ ఉంటాయి భయ్య. బోన్‌లెస్ చికెను, బోన్ ఇన్ బ్రెస్టు, లెగ్ క్వార్టర్సు, వింగ్సు, ఓల్ చికెను చాలా రకాలుంటాయి. మనకేది కావాలో అది చెప్తే వాడైతే తీసుకొచ్చిస్తాడు. మనమైతే ఇప్పుడు బోన్‌లెస్ చికెన్ తీసుకున్నాం. కాకనైతే చికెన్ తీసుకొనొచ్చిండు. ఇప్పుడు దాన్ని వేడి చేసి దానిపైన ప్రైస్ ఎంతున్నదో దాని స్టిక్కర్ ఏసి ఇస్తాడు. మనం వెళ్ళిపోయి బిల్ చేసేయడమే. వేరే ప్లేస్‌లో ఏందంటే భయ్య మనకి మొత్తం ఫ్రోజన్ చికెనే దొరుకుతది. ఈడనైతే ఫ్రోజన్ కాకపోయినా అట్‌లీస్ట్ కొంచెం ఫ్రిడ్జ్‌లోకెళ్ళి తీసిస్తాడు. అందుకనే బెటర్ మేమైతే ఈడనే తీసుకుంటాం. ఫ్రోజన్ చికెన్ అయితే మళ్ళా దాన్ని తీసుకుపోయి నానబెట్టి అది పెద్ద పని. Please subscribe to NRI VLOGs. థ్యాంక్ యూ సో మచ్. Have a good day. యెప్. సో మనమైతే ఇప్పుడు బోన్‌లెస్ చికెన్ తీసుకున్నాం. డైరెక్ట్ వెళ్ళిపోయి ఇప్పుడు దీన్ని బిల్ చేయడమే. దీని ప్రైస్ వచ్చేసి $8.95 ఉన్నది. అంటే దీని ప్రైస్ అయితే $730 రూపీస్.